เอาจริงๆ ข้อยก็ควรนอนเลยเนาะพี่น้องเนาะ เบิ่งตาข้อยดูนะ โอ้ย พ่อใหญ่เสียนนท์นี่เพิ่นก็อัปได้อัปดีที่คลิปนี่พี่น้อง เพิ่นอัปข้อยก็ต้องเบิ่งเด้ คันถิ่มไว้มันก็ค้างคา มันนอนบ่หลับน่ะแหม มันก็เลยต้องนำเบิ่งน่ะ เอา ข้อยนำเบิ่งจนคลิปล่าสุดลาวนี่ ลาวลง 6 นาทีที่แล้วนี่พี่น้อง เบิ่งตาข้อยโลด ข้อยอยากนอนแล้วล่ะ เริ่มแล้ว นายนี่ นายคนนี่ โอ้ ป๊าด คนบักหลายหนึ่ง หลายคักหลายแน่ สวัสดีพ่อแม่พี่น้องจ้า ก่อนสิไปรับชมคลิปนำกันก็ฝากกดไลค์กดแชร์ช่องเอขวัญให้แหน่เด้อจ้าพี่น้องเอ้ย ตอนนี้กำลังนั่งเบิ่งคลิปอีหล่าอยู่ คลิปเสียนนท์เพิ่นลงเนาะ คลิปที่เพิ่นน่ะแสดงอยู่พัทยาพี่น้อง เพิ่งลงเลยนี่ ป๊าด คนหลายคักหลายแน่ ทุกคนเลยนะครับ ทุกคนเลยนะครับ พร้อมๆ กันนะครับ จะเป็นภาพบันทึกความทรงจำนะครับ พัทยาวันนี้ครับ อีกหนึ่งความทรงจำของสาวน้อยเพชรแพงครับ สมฉายาใหม่เพิ่นเนาะพี่น้อง ราชินีสังกะสีแตก อุ๋งอิ๋งราชินีสังกะสีแตกพี่น้องเอ้ย ขอให้เอฟซีสาวน้อยเพชรมีความสุขมากๆ คนเยอะมาก ส่งให้กับซิงเกิลนี้ครับ ใหม่ล่าสุด 1 วัน 3 ล้านวิว จากอุ๋งอิ๋งเพชรบ้านแพง คนนั้นเองเลือกเขาสามครับ ว้าว พี่น้อง ทะเลดาวสวย คนอยู่ไหน คนหลอกอยู่ใส่เลย เป็นเรื่องเสียง ต้องเดินให้ทั่วเวที สุดยอดอีหลี มักแฮง มักท่อนนี้แฮงพี่น้อง ข้อยมักอันท่อนที่ว่าอันแนมกาเป็นหงส์นี่นะ ป๊าด ผู้แต่งเพิ่นก็แต่งได้ดีคักแน่เนาะ มือบ่แปดโต มันเป็นคำที่แบบลึกซึ้งมากเลย มือบ่แปดตมนี่คือหยัง เอบ่เคยได้ยินเด้พี่น้อง อีหลีบ่ เอเป็นคนอีสานนี่ล่ะ แต่เอก็บ่ฮู้เด้ว่ามือบ่แปดตมคือหยัง ก็น่าจะแบบมือบ่เปื้อนแปดตมอะไรเงี้ยเนาะ ฟ้าขีดมาแล้วให้เป็นผู้สาวเฝ้านาเฝ้าไฮ่นี่แหม โอ้ ตำใจอีหลีว่ะ สุดยอด แต่ผักกระเดาของผม อีกรอบนะคะ คนร้องอะ คนร้องนำแบบเต็มเลยอะ ดีใจแทนน้องเนาะ ภูมิใจแทน ขนาดบ่แม่นพี่น้องเจ้าของ ขนาดบ่แม่นญาติมิตรสหายเลย แต่เห็นแล้วก็แบบภูมิใจแหม บ่รู้ว่าเป็นหยัง สงสัยแบบ เป็นนำเฮาติดตามเขาตั้งแต่คลิปแรกๆ แหม แล้วเฮามีความอินเนาะ เฮาอินนำน้องเขา บัดทีนี้ก็แบบเบิ่งทุกคลิปอีหลี ว่าแต่ผู้ใดอัปโหลดคลิปมานี่เบิ่งหมด เฮาก็เลยรู้สึกว่าเฮาเป็นญาติมิตรไปแล้ว เฮาเลยรู้สึกว่าน้องเป็นส่วนหนึ่งของชีวิตไปแล้ว ตอนนี้แบบต้องเบิ่งอะ คนเยอะมาก อุ๊ย ฮัลโหล ว่าซั่นวะ อุ๊ย พลังพร้อมปะเนี่ย ตาฮักของนางเนี่ยเนาะ มักเสียงลาวแหม มักเสียงนางเวลานางเว้าแหม นางแบบ นางตาฮักเวลานางเว้าอะ เสียงแบบ เสียงน่ารักอะ เสียงออกไมค์จะเป็นเสียงแบบ มีเสน่ห์ เสียงกังวานเวลาเสียงนางออกไมค์ ถือว่านะครับ น่าจะทุบสถิติของสนามนี้ เพราะว่าลูกสาวไปบอกว่าไม่ได้ทักทายแค่ลูกสาวเนี่ย โอ้ โอเค พี่น้องจ๋า คลิปนี้ก็ส่ำนี้ไว้ก่อนเนาะ เพราะว่าเออยากจะบอกพี่น้องคนที่ติดตามเนาะ ก็คือว่า คันผู้ใดอยากเบิ่งคลิปเต็ม พี่น้องก็สามารถไปเบิ่งได้เลยที่คลิปหลักเนาะจ้ะเนาะ เพราะว่าช่องเอจะเป็นแนวรีแคปมากกว่า จะเป็นแนวแบบรีแคป รีแอคชั่น แบบว่าเฮาเบิ่งพร้อมกัน เฮาแสดงความรู้สึก เฮาแสดงความคิดเห็นพร้อมกันกับคุณผู้ชม อะไรอย่างนี้เนาะ คันผู้ใดมีความคิดเห็นจั่งใดกะ หรือว่ามีความคิดเห็นที่แตกต่างกัน หรือมีความคิดเห็นที่เหมือนกันจั่งใดกะ สามารถคอมเมนต์พูดคุยกันได้เด้อจ้าเด้อ เอก็เหงาเด้ เอก็อยากมีหมู่คือกัน อย่างน้อยก็มีหมู่พูดคุยตอบโต้กันทางคอมเมนต์ก็ยังดีเนาะจ้าเนาะ จั่งใดก็หวังว่าจะได้รู้จักทุกคนเด้อจ้าเด้อ สำหรับคลิปนี้ก็ไว้ส่ำนี้ก่อนเนาะ สิไปนอนแล้วพี่น้อง เบิ่งตาเอเนี่ย ตาเอก็บ่ไหวแล้ว จั่งใดก็พ้อกันคลิปหน้าจ้า หวัดดีจ้า บ๊ายบาย